สวายใหญ่ ระวังครับ อันตรายครับ สวาย เห็นแต่หางพี่น้อง เห็นแต่หาง ปลาใหญ่อะ คุมแฮงๆ คุมแฮง ๆ ย่านถืกไม้ไผ่ โอ้ เริ่มเขามาหาเองเด้อ เขามาหาคนเองครับ ปลาก็ได้ นี่ไปใส่รอด ให้เอาเจ้าคิดเด้อ ไปตลาด ไปตลาด จัดเด้อ วิ่ง โอ้ ตัวนี้นี่ มันหลายตัวอยู่ตัวนี้ โอ้ ช็อตยักษ์ ไอ้เนี่ย หมานวะเนี่ย สุดยอดหลาย บ่ต้องรอน้ำลด ปลาค่อใหญ่ครับนี่ ใหญ่อยู่นี่ หัวก็ได้เป็นบ่ดิ ปลาค่อใหญ่ มันมีตัวเดียวติ หลายตัวอยู่ ประมาณตัวเดียวเห็นห้าหกตัวล่ะ ปลาค่อเขาก็จับได้ตัวเดียวมันบ่ เรียบร้อย เออ ไปก่อน เดี๋ยวมึงเจอกู นี่นะครับ มันต้องเอา แม่ม มันกัดหำเราติปะเนี่ย กัดแล้ว กัดแล้ว พอๆ กันเลยกับตัว พอกันปะ คนเดียว โอ้ มันตายแล้วติ ฮัลโหล คนนี่น้ำ นี่ได้ก็แย่แล้ว ได้ปลาเขาเองเขาแม่ ของไง เฮ้ยเรื่องอะ โอ้ ว่ามันหักกี่ตมไปแล้วบ่ อยู่ล่างอะน่ะ แล้วมันบาดนะ เหยียบนี่ยัง เออ ก็ว่าตายแล้วว่ามาปล่อย ปล่อยเลย เออ เราคนละ โอ้ย เหยียบยังวะเนี่ย ลุ้นไหมครับ น้ำบ่ทันบก ก็งมเอาจังซี่แหละครับ งมยากแน่จักหน่อย นี่ไล่ปลาครับ เฮ็ดบ่คือคัก เอ้ย ยังสิบ่คือคักบ่คือแน่แท้ โอ้ โอ้ ลอยคัก โอ้ ไกลดอกปลาตัวนี้ จับกูดีๆ ก็ได้ มาตรฐานดีๆ อืด จับหาง จับปลาสิดิ เห็นของปลาเห็น เสียน เสียนของปลาจับหาง เอาได้อีกแล้ว ได้อีกแล้วพี่น้อง เอาอีกแล้ว เอาอีกแล้วพี่น้อง เอามาเด้อ ช็อตเด็ด ลงปลาก็ได้ มันจับเอาดิ โอ้ โอ้ มาตรฐานแท้ เออ เออ บ่เห็นแล้วล่ะ เฮ้ย สูบแล้วยังหว่านอยู่ติ เฮ้ย เฮ้ย บอกให้โดดคุบ โดดคุบ โดดคุบ คุบแฮงๆ ได้ไหมเนาะ โอ้ย คุบแฮงๆ คุบแฮง ๆ ย่านถึงไม่ไป โอ้ย ไป ไปพุ้นแล้ว มุดตมแล้ว ไม่มุดตรงนี้ มึงจับเบิ่งเอา ปลามัน ไปแล้ววะ ปลานี่มันบ่มีมุดตม อยู่ อยู่ ตัวใหญ่คัก รุ่น พี่น้อง รุ่น ตัวนี้ใหญ่คักกว่านะ ยังจับคีบมันขึ้นมา มือจับปลาของแท้ น้ำบ่บกก็จับได้ครับ โอ้ ตัวใหญ่ปานนั้น ตัวน้อยๆ นึง เห็นแต่หางพี่น้อง เห็นแต่หาง ปลาใหญ่อะ โอ้ ปลาอีสบตัวนี้ นี่ ปลาอีสบครับ อีสบตัวแรก หรือจะมีตัวเดียวหรือเปล่า โอ้ ปล่อยอีกแล้ว เอาดุย ดุย ดุย มันสิ โอ้ บ่หลุด บ่หลุด เพิ่ม เสียงหน่อย ตัวใหญ่ปะเสียง จักโล จักโลเสียง โอ้ หลุดมือปะเนี่ย เบิ่งกล้อง เบิ่งกล้อง เออ เอาแล้ว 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 สวายไง ระวังครับ อันตรายครับ สวาย นี่ครับ เอาขึ้นแบบนี้เลยครับ ปลาบึก ปลาบึก บ่แม่นสวาย ปลาบึก โอ้ มีปลาบึกอีหลีนี่ครับ ที่เว้ากันตั้งแต่ต้นคลิป แล้วใครจะจับ ต้องจับหางเลยว่า แม่น เอาขวาน เอาขวานไม้นะลุงพร ขวาน เอาขวานไม้นั่นละ ครับ เนี่ยของมันปิดเด้อ บ่คือ นี่ใส่ละถังอ่ะ จังหน่อยโชว์ ดึงห่างๆ ตัว เดี๋ยวมันสิปักไว้ ไป ขึ้นไป ตัวใหญ่ครับ เต็ม เต็มถังเลยครับผม โอ้ บ่เห็น ปลาบึกคือปลา เต็มหน้ากูด้วย เต็มหน้ากูด้วยตอนนี้ ได้กินแล้วครับคลิปเนี่ย ใช่อีกนะ มันตั้งกันเลย ตัวใหญ่ ไว้น้ำหลายๆ นี่จะได้อยู่ประมาณ ตัวใหญ่ ตัวใหญ่ โล 8 โล ให้ประมาณ 3 โล ตัวหั่น ปล่อยได้ปีกว่าแล้วเด้ 2 ปีพุ้นเด้ ใหญ่ส่ำนี้ติ ประมาณนี้แล้ว ลากเอา ลากเอา ท่าองค์ลงเลยเหรอ แหมมา ปลาน้อยมันบ่มีเลยนี่ ปลาหยังอะ นาเคีย นาเคีย กินปลาน้อยสิ กินพืชนะ ปลายี่สบอะ นี่ครับ กองเชียร์หลายครับ แหบ่ฟื้น นั่น ตกพุ่นแล้ว พวกมันกินเหมือนกับปลาน้อย แต่ว่าบ่มี โอ้ โล 2 โลเลยครับ แม่น เอาไว้ใส่นี่บ่ เออ ใส่กันเนาะ บักหอยครับ พี่น้อง เบิ่ง บักหอย หอยแท้ หอยขวม เบิ่งเอา ได้หลายอยู่ครับนี่ เกือบตำบักหุ่ง หอยเชอรี่สามโคก พี่น้องเอ้ย ไปกินปลานิลปลาคอนำกันเด้อ มื้อนี้ย่างปลา สวนมันกกอกครับ สวนมันกกอก มื้อวานนี่กินลาบงัว งานเสาลงหลุม มื้อนี้มีงานปาร์ตี้กันเล็กๆ น้อยๆ เอาเสาอยู่หลุม เออ เอาเสาออกจากหลุมพุ่นเนี่ย วานนี่ก็ไปเป็นหมอคำให้เพิ่นละ บอกว่ามันเว้าตรงโพด มันเลยให้เซาเพิ่นนะ เพิ่นรับบ่ได้แล้วเนาะ เว้าจังได๋ติ เออ ตรง ก็ว่าไปเลยแล้วก็สี มื้อนี้เป็นมื้อสันวันดี เป็นมื้อผักสีเจ้ามุน เป็นมื้อตุ่นมนฮู เป็นมื้อปูเจ้า ส่วนเงาเป็นมื้อเต้าน้อยเจ้าอาตัวนางเอ้ย ก็ว่าจังซี่ล่ะ เมื่อวานนี่ก็ได้ มันก็ไล่หนีเบิดเลยเหรอ ฮอดบ่ได้ฮอดค่าจ้าง